ครับ สวัสดีครับท่านผู้ชมที่เคารพ มื้อนี้บ่าวแอมบ่าวทงได้เดินทางมาติดตามตัวเลขกับพ่อหยึงหัวหน้าผีของเฮาครับท่านผู้ชม ฝันดีครับ ฝันดี ฝันเห็นช้างครับท่านผู้ชมเนาะ ฝันเห็นช้างใหญ่ตาแดงจึ่งขึ่งว่าซั่นครับ สงสัยสิเป็นช้างผีเพิ่นว่า คันถ้าแนวนี้เนาะพ่อหยึงเนาะ แม่น ถ้าช้างปกตินี่ตาบ่แดงเด้เนาะครับ บ่แดงบ่เนี่ย นี่มันเป็นช้างตาแดง ผมว่า ช้างตาแดง มันต้องเป็นช้างผีแท้ๆ อาจจะเป็นไปทรงนั้นล่ะ ครับ แต่ที่สำคัญเพิ่นมาฮ้องบอกเลข เว้าได้เลยบ่ครับพ่อหยึง เว้าได้ เว้าได้ บอกเลข ฮ้องบอกเลขเลย โอ้ย เด็ดๆ สิเป็นตัวใดเนาะครับท่านผู้ชมเนาะ มาถามพ่อหยึงคุณพ่อหัวหน้าผีของเฮาครับท่านผู้ชม ไปรับชมรับฟังเรื่องราวกันครับ ครับ สวัสดีครับพ่อหยึง สวัสดีครับ สวัสดีค่ะ พ่อหยึงค่ะ ครับ คุณพ่อหัวหน้าผีครับ ยังจึ่งๆ คือเก่าล่ะครับ คุณพ่อเสือลายครับท่านผู้ชมเนาะ เว้าสู่เอฟซีฟังหนะครับ พ่อหยึง ฝันแนวใดก่อครับ ฝันเห็นช้างเว้าได้ ทั้งแม่ทั้งลูก ห้วย คือแปลกแท้บาดนี่ ครับ เว้าได้ทั้งแม่ทั้งลูกเลยว่ะ ช้างแม่ลูกบ่ครับ มาหานี่ แม่ลูกมาหา ครับผม มันเว้าได้ ครับ มันเว้าว่าจั่งใดล่ะครับพ่อหยึง ตาแดงจึ่งขึ่งมาหา ห้วย จั่งใดน้อนี่วะ ห้วย บ่เป็นช้างผีอีกบ่ล่ะ มาเนินตื่นหน้าตื่นหลังแล้ว แต่แม่นผีใหญ่มาแต่ทางไหนน้อ ครับ ครับผม มา เป็นช้างผีก็บ่จักดอก ช้างผีช้างป่าเนาะ แม่น โอ้ย ก็วนเวียนอยู่กับผีคือเก่าเนาะครับ เอฟซีเนาะ มา นึกว่าแต่ฝันเห็นช้างนี่สิเป็นช้าง มาแม่ลูกมา ครับผม ตาแดงจึ่งขึ่งเลย ครับ ตาแดงทั้งแม่ทั้งลูก ห้วย มีหยังถืกตามันล่ะ มันก็บ่ฮู้แหละ มัน ครับ ช้างผีบ่ คิดว่านะ ครับ ผม โอ้ เว้าได้เด้บัดนี้ ครับ เว้าได้ทั้งแม่ทั้งลูก ครับผม มาฮ้องบอกเลขบัด ครับ ฮ้องบอกตัวใด สิบอกเลขเพิ่นว่า ครับ ตัวใดครับ 192 เพิ่นว่า 192 แม่น 192 กับหยังอีกครับ เลขสองตัว เลขสองตัวก็มัก เลขสองตัวก็อันนั้นแล้ว 52 ติ 52 แม่น 192 แม่น กับ 52 แม่น ครับ เพิ่นเว้าออกมาเลยบ่ครับนี่ เว้าออกมาเลย โอ้ บ่ได้แปะกับช้างสองตัวบ่ครับนี่ บ่ได้แปะแล้ว ช้างฮ้องบอกแล้ว ช้างสองตัวก็ 192 92 คือเก่าเนาะครับ แม่น แม่น ช้างก็นำเก้า สองตัวก็สองครับ ช้างสองตัวสี่ขาได้บาดนี่ เป็นแปดขา มันก็บ่แปะใส่ขาดอก อ้าว ครับ ช้างมันก็มีเก้าล่ะ ช้างมันมาฮ้องบอกเลข ครับผม ฮ้องบอกสามตัวเลย ครับผม เอา ขอให้มีโชคใหญ่กับคุณพ่อหัวหน้าผีเนาะ สองตัวล่าง 52 เพิ่นว่า ครับ บัดนี้อันความเคลื่อนไหวของผีต่างๆ นี่ มาขึ้นทับขึ้นเต็งบ่ ผีปงผีปอบ บ่ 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 บ่มาเลย ผีกระสือผีต่างๆ บ่มาเลย บ่ บ่ บ่มา โอ้ ฝันเห็นช้างสิมีโชคแล้วเนาะครับ สิมีโชคแล้วครับ สิมีโชคใหญ่ก็บ่จัก ครับผม แม่น แม่น สิได้รางวัลใหญ่แล้วนะ เสี่ยว เสี่ยวได้นั่งอยู่ข้างหลังนะครับผม ท่านรองหัวหน้าผีได้น่ะ พ่องัวเนาะครับ เอฟซีเนาะ แม่น ครับ โอ้ ยังจึ่งขึ่ง ยังหล่อคือเก่าล่ะครับ พ่อหยึงคนโสดครับ เอฟซี อันบาดนี้ ผีกองกอยว่าจั่งใด มาหาบ่ครับ ที่มาลักกินปลาข่อนนะครับ เพิ่นก็มาหาแต่พุ้นละ แต่งวดก่อน ครับ โอ้ ต่องวด แต่ต่องวด แต่คลิปแรกเนาะค่ะเนาะ คลิปแรก เพิ่นบอกเลขตัวใดก่อนคือครับ พ่อหยึง 357 357 กับ 50 ครับผม เลขล่าง 50 ครับผม โอ้ ครับผม ครับผม เอา ลองเอาไปซื้อลอตเตอรี่กับคุณพ่อหัวหน้าผีเฮาลองเบิ่งครับ เอฟซีเนาะ มีหยังเพิ่มเติมอีกครับ พ่อหยึง ก็ขอให้อันนั้น พวกเอฟสอง เอฟซี สู่ผู้สู่คนล่ะ มีโชคมีลาภงวดนี้ล่ะ ครับ ขอบคุณหลายๆ ครับ พ่อหยึง ร่ำให้รวยสู่ผู้สู่คนนะ ครับ ได้งวดนี้ล่ะ ครับ ขอบคุณครับ งวดก่อนๆ มันก็พลาดมา ครับผม งวดนี้คือสิบ่พลาดดอก ครับ บ่สองก็สามนี่ล่ะ บ่สามตัวแตกก็สองตัวแตกเนาะ แม่น ขอให้เป็นเช่นนั้นครับ ครับ กราบขอบคุณหลายๆ ครับ สวัสดีครับ ครับ สวัสดีครับ ขอบคุณค่ะ ครับผม ท่านผู้ชมเนาะ เลขพ่อหยึงครับ ท่านผู้ชม 192 192 ครับ เลขสองตัวนี่เป็น 52 ครับ ท่านผู้ชม แล้วก็ฝันวันอาทิตย์ก่อนครับ ผีกองกอยมาลักกินปลาข่อนครับ ฮ้องบอกเลขสามตัว 357 357 ครับ เลขสองตัวนี่เป็น 50 ครับ ท่านผู้ชมเนาะ มาใหม่ล่าสุดนี่ฝันเห็นช้างครับ สงสัยสิมีโชคใหญ่แล้วล่ะ ว่าซั่นครับท่านผู้ชม 192 กับ 52 ครับ สำหรับคลิปนี้บ่าวแอมเราทงก็สิลาท่านผู้ชมไปก่อนครับ เจอกันคลิปหน้าครับ สวัสดีครับ เฮงๆ รวยๆ ครับ แต่อย่าเพิ่งไปไสครับ เอฟซี บ่าวแอมเราทงสิพาไปเบิ่งของดีครับ มีของดีมาฝากเอฟซีครับ ไปรับชมกันครับ บ่าวแอมมาทรงนี่ได้เดินทางไปทำบุญอยู่วัดหลวงปู่รอดครับ วัดหลวงปู่รอดเนาะครับเนาะ จังหวัดสุรินทร์ เกจิดังแดนอีสานครับ เดี๋ยวนี้ของดีติดไม้ติดมือมาฝากเอฟซีครับท่านผู้ชม เป็นของเรียกเงินเรียกทองเรียกทรัพย์ครับ ค้าขาย ไผขายของบ่ดี ลูกค้าบ่ใคร่เข้าร้าน คนย่างผ่าน เอาตัวนี้ไปใส่ครับท่านผู้ชม เอาของเมตตาค้าขายไปใส่เรียกเงินเรียกทอง ซื้อเลขซื้อลอตเตอรี่จึงสิได้ถืกเนาะครับเนาะท่านผู้ชมเนาะ ไปรับชมรับฟังกับน้องเบิร์ดครับ นั่งถ่าอยู่ข้างในครับ ว่าวิธีใส่ของดีเป็นแบบไหนเนาะครับเนาะ อู้ ดีคักครับท่านผู้ชม ไปชมกันครับ สวัสดีครับ น้องเบิร์ด สวัสดีครับ สวัสดีครับ โอ้ เนาะ อธิบายให้ฟังหน่อยว่านวดนี่ใช้ยังไงเนาะ ไอ้เรื่องการเมตตามหานิยมมหาเสน่ห์ เรื่องการงานการขายเนี่ย กู้เลิกการท้ายกลับคืนมาได้ ผัวเมียไปหาเมียน้อย ให้กลับคืนคืนมาได้ ผัวไปหาเมียน้อยก็กลับมาได้ กลับแยกคืนกลับมาได้ เรื่องการงานหาเรื่อง อบต. นายกเลือก การงานการขาย ไปพูดกับผู้ใหญ่อย่างนี้เนาะ ครับ คนนิยมชมชอบค้าขายทุกอย่างแหละเนาะ ครับผม สาธุ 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 อันนี้เป็นของหลวงปู่แท้ๆ เลยเนาะ อยู่รอดครับ หลวงปู่รอดเนาะ ครับผม เอาวิธีการใช้ บอกวิธีการใช้หน่อย แตะแล้วก็บี้ เอาใช้เลย ใช้เลย ใช้เลย เปิดออกมาก่อนปั๊บ แตะแล้วก็บี้ บี้อย่างนี้ เออ อธิษฐาน หนึ่ง สอง สาม หนึ่ง สอง สาม ลูบหัวสามครั้ง โอ้ ครับผม ถ้าปากสามครั้ง ลูบหัวสาม ลูบคิ้วสามครั้ง ลูบหัวสามครั้ง รวมทั้งหมดเป็นเก้าครั้ง ครับผม สาธุ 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 โอ้ย น้องเบิร์ดเนาะ ครับผม เป็นลูกศิษย์หลวงปู่รอดเหมือนกันเนาะครับ เนาะ ครับผม มาจากพัทลุง อยู่พัทลุงเลยเนาะ ครับผม สาธุ สาธุ เป็นบุญกุศลครับผม แม่ผมคนรวยพ่อมีกุหลาบนะ พ่อนวดนี่แหละเนาะ ครับผม สาธุ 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 ขอบคุณครับ น้องเบิร์ด ขอบคุณครับ สวัสดีครับ ครับผม มีอะไรเพิ่มเติมไหมครับ อธิษฐานอย่างเดียว เราต้องการสิ่งใด ขายที่ขายทาง ซื้อรถซื้ออะไรก็อธิษฐานเอา ได้สมปรารถนาแน่นอน ค้าขายสิ่งของต่างๆ เนาะ แล้วเราจะขอ แล้วแต่เราจะขออธิษฐาน ครับผม ให้คนรักคนหลง ครับผม เมตตา มา เมตตามหานิยม พูดกับผู้ใหญ่เนาะ ครับผม สาธุ สาธุ ครับ ขอบคุณครับ น้องเบิร์ด ครับ ขอบคุณครับ ครับ สวัสดีครับ สวัสดีครับ สาธุ สาธุ สาธุครับท่านผู้ชม หลวงปู่รอดวัดโคกกลมครับท่านผู้ชม บ่าวแอมเราทงหูยินข่าวกับบัวล่อซ่าครับท่านผู้ชม เอาไปใส่เอาไปรวยเลยครับท่านผู้ชม เอาไปรวยนำกันครับ ใส่เราดีใส่เรารวยครับ สำหรับท่านใดที่ค้าขายของบ่ค่อยดี ลูกค้าย่างบ่เห็นร้านเฮา คล้ายๆ ว่ามีอิหยังบดบัง หรือว่ามีอาถรรพ์มาบดมาบังหน้าร้าน เฮ็ดให้คนมองบ่เห็นร้านค้าเฮา เดินผ่าน เอานวดของหลวงปู่รอดวัดโคกกลมไปใส่ครับ ดวงจะเปิดทันที รับทรัพย์ทันที ให้เงินในทองไหลเข้ามาในบ้าน ในร้านค้า ร้านขายของเฮาครับ ขายดีปานเทน้ำเทท่า ร่ำรวยเงินทองกันหลายครับท่านผู้ชมเนาะ บ่าวแอมเราทงหูยินชื่อเสียงหลวงปู่รอดมานานแล้ว มื้อนี้ก็มีโอกาสได้มาสักการะกราบหลวงปู่เนาะครับเนาะ ก็บูชานวดไปฝากเอฟซีเอาไปรวยนำกันครับ สำหรับท่านใดที่แบบว่าเลิกกันกับสามี อยากให้สามีกลับมาฮักมาหลง ก็เอานวดของปู่รอดไปทาครับ ไปทาปากเนาะครับเนาะ อยากให้คนฮักคนหลง เว้าหยังก็ให้ผู้สาวผู้บ่าวมักนี่ เอาไปใส่ได้คือกันครับท่านผู้ชม เอาไปใส่ได้เลย วิธีใส่ก็เปิดฝาออกมาครับท่านผู้ชม เปิดฝาหลวงปู่ออกมาเนาะครับเนาะ แล้วก็มือแตะๆ ครับท่านผู้ชม มือแตะๆ แล้วก็บี้จั่งซี้ครับ หมุนๆ จั่งซี้ครับ แล้วก็ทาปากสามเทื่อ ลูบปากสามเทื่อนะครับ ทาปากสามเทื่อ ทาคิ้วสามเทื่อ แล้วก็เสยผมขึ้นลูบหัวนะครับ ลูบหัวสามครั้งเนาะครับท่านผู้ชม ข้างในนี่เป็นมวลสารเด้อครับเด้อท่านผู้ชม เป็นมวลสาร เป็นน้ำมันมหาเสน่ห์ น้ำมันมหาเสน่ห์ แล้วก็เป็นว่าน เป็นจุดๆ ดำๆ นี่เป็นว่านมหาเสน่ห์ น้ำมันมหาเสน่ห์ หลวงปู่ปลุกเสกเรียบร้อยเนาะครับท่านผู้ชมเนาะ แอดคาราบาวจนได้แต่งเพลงให้หลวงปู่รอดล่ะครับท่านผู้ชม จักดังบ่ดังเนาะครับเนาะ แอดคาราบาว พี่แอดคาราบาวนี่แต่งเพลงให้ น้อยนะครับที่แอดคาราบาวจะแต่งเพลงให้เกจิอาจารย์นี่ ส่วนมากก็มีบ่หลายเนาะครับเนาะ มีหลวงปู่คูณ มีหลวงปู่คูณ แอดคาราบาว พี่แอดนี่ก็เป็นคนแต่งให้ แล้วก็มีวัดหลวงปู่รอดเนาะครับเนาะ วัดหลวงปู่รอด วัดโคกกลมนี่ก็แต่ง วัดหลวงปู่รวยเนาะครับเนาะ วัดหลวงปู่รวยนี่ก็แต่งคือกันนี่ครับ ได้ยินข่าวว่าใช้ดีแฮงครับ มีแต่เงินไหลมาเทมา คนฮักคนหลง บ่าวแอมเลาะทุ่งก็บ่รอช้าครับ เอาไปฝากเอฟซี ก็โทรมาตามเบอร์โทรนี่แหละครับผม เอาไปเป็นเจ้าของนะครับเนาะ เอาไปใช้ เอาไปฝากญาติพี่น้องก็ได้ครับท่านผู้ชม ท่านผู้ชมครับ เอาไปให้ญาติพี่น้องใช้ เอาไปทาครับ ให้ดวงเงินบารมีเฮาแผ่กระจาย ให้เงินไหลมาเทมาเนาะครับเนาะท่านผู้ชม แล้วก็บ่าวแอมเลาะทุ่งนี่ได้น้ำมนต์มานำครับ ได้น้ำมนต์ของหลวงปู่หลอดมาให้เอฟซีนำครับท่านผู้ชม เอาไปอาบชำระร่างกายเสนียดจังไรที่บ่ดี ที่ราศีมันบดมันบัง เสนียดจังไรในตัวของเฮาสิได้ออก เอาไปดื่มกิน แล้วก็อาบเนาะครับท่านผู้ชมเนาะ แล้วก็เฮ็ดให้ดวงเฮาดี เงินไหลมาเทมาครับท่านผู้ชม มีจำนวนจำกัดเด้อครับท่านผู้ชม มีจำนวนจำกัด บ่าวแอมเลาะทุ่งนี่เอามาบ่หลายครับ เอามาฝากเอฟซีบ่หลาย ก็โทรมาได้ โทรมาได้ครับ มาหาบ่าวแอมเลาะทุ่ง เอาไปเป็นเจ้าของ เอาไปใช้ เอาไปรวยนำกันครับ สาธุ สาธุ ให้ถืกเลขเด้อครับ เอาไปใช้ละให้ถืกเลขลอตเตอรี่รางวัลที่หนึ่ง ร่ำรวย 30 ล้านพุ้นล่ะครับท่านผู้ชมเนาะ ครับผม เดี๋ยวบ่าวแอมเลาะทุ่งก็สิให้เบิ่งตัวเลขกับน้ำมนต์ของหลวงปู่ครับท่านผู้ชมเนาะ นี่คุณตาเพิ่งทำเลยพ่อเลย เพิ่งทำเสร็จใหม่ๆ บ่ครับนี่ ครับผม สาธุ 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 อันนี้พี่ผสมน้ำอาบนะพี่ ผสมน้ำอาบเนาะ ครับ เอาดื่ม ดื่มก็ได้เนาะ ดื่มก็ได้ครับ แต่ว่าให้ดีผสมน้ำอาบตอนเช้า ผสมน้ำอาบตอนเช้า ครับ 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 เพราะว่าโดนพวกผีอำอะไรนี่จะหายหมดเลยพวกเนี้ย ครับ โดนของโดนอะไรก็ผสมน้ำอาบเลย แบบเราดวงไม่ดีอะไรเงี้ย เราก็ผสมน้ำอาบเอา ครับ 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 ล้างเสนียดจังไรเนาะ ครับ สาธุ สาธุ โอ้ย ขอบคุณน้องเบิร์ดมากๆ เลยนะครับ ครับผม สาธุ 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 สาธุครับผม สาธุ สาธุ ครับ